헤이즐넛 모카 퐁듀 헤이즐넛 시럽과 모카 시럽이 들어간 우유에 초콜릿을 녹여주세요. 오렌지 샤베트 아이스크림 라떼 오렌지 시럽에 샤베트 아이스크림을 넣은 후 우유를 붓고 에스프레소를 추가해주세요. 초코베리 치즈케이크 라떼 초콜릿 시럽과 베리 시럽이 들어간 우유에 치즈케이크 시럽을 넣고 에스프레소를 추가해주세요. 초코 카라멜 아포가토 초콜릿 시럽과 캐러멜 시럽이 들어간 우유에 아포가토를 올려주세요. 민트 초코 치즈케이크 라떼 민트 초코 시럽이 들어간 우유에 치즈케이크 시럽을 넣고 에스프레소를 추가해주세요. 딸기 바나나 스무디 딸기 바나나 요거트 얼음을 블렌더에 섞어주세요. 망고 라즈베리 피자 라떼 망고 시럽과 라즈베리 시럽이 들어간 우유에 피자 시럽을 넣고 에스프레소를 추가해주세요. 모카 아몬드 크로아상 라떼 모카 시럽과 아몬드 시럽이 들어간 우유에 크로아상 시럽을 넣고 에스프레소를 추가해주세요. 바나나 초코 스완 크로아상 라떼 바나나 시럽과 초콜릿 시럽이 들어간 우유에 스완 크로아상 시럽을 넣고 에스프레소를 추가해주세요. 피치 블랙베리 파운드 케이크 라떼 피치 시럽과 블랙베리 시럽이 들어간 우유에 파운드 케이크 시럽을 넣고 에스프레소를 추가해주세요. 그린 애플 토스티 라떼 그린 애플 시럽이 들어간 우유에 토스티 시럽을 넣고 에스프레소를 추가해주세요. 레몬 라벤더 크림 파이 라떼 레몬 시럽과 라벤더 시럽이 들어간 우유에 크림 파이 시럽을 넣고 에스프레소를 추가해주세요. 블루베리 치즈 케이크 파티라떼 블루베리 시럽과 치즈 케이크 시럽이 들어간 우유에 파티 시럽을 넣고 에스프레소를 추가해주세요. 자몽 크림 소다 아이스티 자몽 시럽과 크림 소다 시럽이 들어간 차에 얼음을 넣어주세요. 헤이즐넛 레몬 버터 케이크 라떼 헤이즐넛 시럽과 레몬 시럽이 들어간 우유에 케이크 라떼를 넣어주세요. 모카 아이스크림 플로트 라떼 모카 시럽이 들어간 우유에 바닐라 아이스크림을 넣고 에스프레소를 추가해주세요. 자몽 레몬 버터 크림 파운드 케이크 라떼 자몽 시럽과 레몬 버터 시럽이 들어간 우유에 파운드 케이크 시럽을 넣고 에스프레소를 추가해주세요. 라즈베리 피치 밀크티 퐁듀 라즈베리 시럽과 피치 시럽이 들어간 우유에 밀크티 시럽을 넣고 초콜릿을 녹여주세요. 허니 알몬드 차이티니 허니 시럽이 들어간 차에 알몬드 시럽을 조금 넣고 섞어주세요. 그린애플 스윗 디저트 카페라떼 그린애플 시럽이 들어간 우유에 스윗 디저트 시럽을 추가하고 에스프레소를 넣어주세요. 바닐라 캐러멜 코코넛 라떼 바닐라 시럽과 캐러멜 시럽이 들어간 우유에 코코넛 시럽을 조금 넣고 에스프레소를 추가해주세요. 라즈베리 블루베리 레몬에이드 라즈베리 시럽과 블루베리 시럽이 들어간 레몬에이드에 얼음을 넣어주세요. 망고 패션프루 스무디티니 망고 시럽과 패션프루 주스 요거트를 블렌드에 섞어주세요. 모카 바나나 아이스크림 쉐이크 모카 시럽이 들어간 우유에 바나나 아이스크림을 넣고 에스프레소를 추가해주세요. 그린티 캐러멜 프라푸치노 그린티 파우더에 캐러멜 시럽과 얼음을 넣어 블렌더에 섞어주세요. 허니 자몽 그린티 허니 시럽이 들어간 그린티에 자몽 조각을 넣고 섞어주세요. 레몬 바질 스파클링 에이드 레몬과 바질 시럽에 탄산수를 섞어주세요. 밀크티 아몬드 스무디 밀크티 파우더와 아몬드 우유, 얼음을 블렌더에 섞어주세요. 민트 초코 카페오레 민트 시럽과 초콜릿 시럽이 들어간 우유에 에스프레소를 추가해주세요. 라벤더 버터티 라벤더 시럽이 들어간 차에 버터를 녹여주세요. 라즈베리 로즈드 라떼 라즈베리 시럽과 로즈드 시럽이 들어간 우유에 에스프레소를 추가해주세요. 망고 오렌지 블렌디드 망고 오렌지 주스, 요거트, 얼음을 블렌더에 섞어주세요. 바나나 헤이즐러 라떼 바나나 시럽과 헤이즐러 시럽이 들어간 우유에 에스프레소를 추가해주세요. 모카오트밀크 모카오 시럽과 오틀밀크를 섞은 후 에스프레소를 추가해주세요. 밀크티 플로럴 아이스크림 밀크티에 플로럴 시럽을 넣고 바닐라 아이스크림을 더해주세요. 로즈마리 레몬 버블티 로즈마리 시럽에 레몬 주스와 탄산수를 넣어주세요. 바닐라 크림 캐러멜 라떼 바닐라 시럽과 해핑크림이 들어간 우유에 캐러멜 시럽과 에스프레소를 추가해주세요. 피치민트 트로피컬 아이스티 피치 시럽과 민트 시럽이 들어간 차에 파인애플 조각을 넣고 얼음을 섞어주세요. 라벤더 블루베리 스무디 라벤더 시럽에 블루베리와 요거트, 얼음을 블렌더에 섞어주세요. 모카 치즈케이크 라떼 모카 시럽과 치즈케이크 시럽이 들어간 우유에 에스프레소를 추가해주세요. 자몽 민트 스파클러 자몽 시럽과 민트 시럽에 탄산수를 넣어주세요. 허니 잉글리시 퍼스트 허니 시럽이 들어간 잉글리시 블랙티에 우유를 넣어주세요. 블랙비리 라벤더 레몬에이드 블랙베리 시럽과 라벤더 시럽에 레몬 주스와 물을 넣어주세요. 피치망고 오렌지 스무디 피치 시럽과 망고, 오렌지 주스, 얼음을 블렌더에 섞어주세요. 바닐라 레몬 캐러멜티 바닐라 시럽과 레몬 시럽이 들어간 차에 캐러멜 시럽을 추가해주세요. 피치 레몬 그린티 에이드 피치 시럽과 레몬 시럽에 그린티와 물을 넣어주세요. 초코민트 커피 쉐이크 초코민트 시럽과 민트 시럽이 들어간 우유에 에스프레소와 얼음을 블렌더에 섞어주세요. 로즈 피치 라떼 로즈 시럽과 피치 시럽이 들어간 우유에 에스프레소를 추가해주세요. 베리 패션 브루티니 베리 시럽에 패션 브루 주스와 탄산수를 넣어주세요. 레몬 라벤더 그린티 레몬 시럽과 라벤더 시럽이 들어간 그린티에 물을 넣어주세요. 바닐라 쿠키 크림 카페라떼 바닐라 시럽과 쿠키 크림 시럽이 들어간 우유에 에스프레소를 추가해주세요. 초코 헤이즐넛 디저트 아이스크림 티니 초콜릿 시럽과 헤이즐넛 시럽이 들어간 우유에 바닐라 아이스크림을 조금 넣어주세요. 자몽 라즈베리 피치 티니 자몽 시럽, 라즈베리 시럽, 피치 시럽이 들어간 차에 탄산수를 조금 넣어주세요. 라벤더 그린티 아이스크림 샤베트 라벤더 시럽이 들어간 그린티에 아이스크림을 넣고 얼음을 섞어주세요. 바나나 토스티 밀크티 바나나 시럽이 들어간 밀크티에 토스티 시럽을 조금 넣어주세요. 초코몽 라벤더 시무디 초콜릿 시럽과 라벤더 시럽이 들어간 우유에 얼음과 초콜릿 파우더를 블렌딩해주세요. 망고 피치 푸치니 망고 시럽과 피치 시럽이 들어간 우유에 얼음과 푸르치니 시럽을 섞어주세요. 바닐라 레몬 머랭 티니 바닐라 시럽과 레몬 시럽이 들어간 차에 머랭 시럽을 조금 넣어주세요. 초코 라즈베리 모이토 초콜릿 시럽과 라즈베리 시럽이 들어간 차에 라임 주스와 민트를 조금 넣고 섞어주세요. 피치 캐러멜 아이스크림 밀크티 피치 시럽과 캐러멜 시럽이 들어간 밀크티에 바닐라 아이스크림을 넣어주세요. 그린애플 샤베트 아이스크림 라떼 그린애플 시럽이 들어간 우유에 샤베트 아이스크림을 넣고 에스프레소를 추가해주세요. 바나나 오렌지 스무디 티니 바나나 시럽과 오렌지 시럽이 들어간 차에 얼음을 넣어주세요. 모카 헤이즐넛 아포가토 모카 시럽과 헤이즐넛 시럽이 들어간 우유에 아포가토를 올려주세요. 피치 바나나 코코넛 라떼 피치 시럽과 바나나 시럽이 들어간 우유에 코코넛 시럽을 조금 넣고 에스프레소를 추가해주세요. 초콜레몬 케이크 아이스크림 티니 초콜릿 시럽과 레몬 시럽이 들어간 차에 바닐라 아이스크림을 넣어주세요. 민트 모이토 아포가토 민트 시럽이 들어간 우유에 아포가토를 올려주세요. 바닐라 레몬 파운드 케이 아포가토 바닐라 시럽과 레몬 시럽이 들어간 우유에 파운드 케이크 시럽을 넣고 아포가토를 올려주세요. 모카 캐러멜 머핀 라떼 모카 시럽과 캐러멜 시럽이 들어간 우유에 머핀 시럽을 넣고 에스프레소를 추가해주세요. 블루베리 라즈베리 케이크 프라푸치노 블루베리 시럽과 라즈베리 시럽이 들어간 우유에 케이크 시럽을 넣고 블렌더에 섞어주세요. 그린티 레몬 크롬볼 아이스크림 라떼 그린티 시럽이 들어간 우유에 레몬 시럽을 넣고 바닐라 아이스크림을 조금 넣어주세요. 딸기 헤이즐넛 케이크 스무디 딸기 시럽과 헤이즐넛 시럽이 들어간 우유에 얼음과 케이크 시럽을 섞어주세요. 코코넛 퍼플 파인애플 아이스티 코코넛 시럽이 들어간 아이스티에 퍼플 시럽과 파인애플 시럽을 넣어주세요. 바닐라 모카 샤베트 아이스크림 티니 바닐라 시럽과 모카 시럽이 들어간 차에 샤베트 아이스크림을 넣어주세요. 허니 알몬드 레몬 티니 허니 시럽이 들어간 차에 알몬드 시럽을 조금 넣고 레몬 조각을 넣어주세요. 라즈베리 그린티 펀치 라즈베리 시럽이 들어간 그린티에 레몬 주스와 탄산수를 넣어주세요. 바닐라 허니 라떼 바닐라 시럽과 꿀을 넣은 우유에 에스프레소를 추가해주세요. 캐러멜 마카롱 라떼 캐러멜 시럽을 넣은 우유에 에스프레소를 추가해주세요. 로즈 라떼 로즈 시럽을 넣은 우유에 에스프레소를 추가해주세요. 플로롤 라벤더 라떼 라벤더 시럽을 넣은 우유에 에스프레소를 추가해주세요. 블루베리 드림 라떼 블루베리 시럽을 우유와 섞어주세요. 포멘 라떼 에스프레소에 우유를 섞어주세요. 라벤더 허니 차 라벤더 시럽과 꿀을 넣은 차에 레몬 슬라이스를 추가해주세요. 피치 아이스 티 피치 시럽과 얼음이 들어간 차를 만들어주세요. 자몽 퓨어 에이드 자몽 주스에 얼음과 설탕을 섞어주세요. 허브차 스프라이트 허브차에 탄산수와 레몬 슬라이스를 추가해주세요. 망고 스무디 망고, 요거트, 얼음을 블렌더에 간단히 섞어주세요. 아이스 레몬 그린티 아이스 그린티에 레몬 조각을 넣고 절탕을 조금 추가해주세요. 모카이토 에스프레소에 초콜릿 시럽과 휘핑크림을 올려주세요. 망고, 바나나, 스무디 망고, 바나나, 요거트, 얼음을 블렌더에 섞어주세요. 스파클링 레몬 라임 메이드 레몬 라임 시럽에 탄산수와 레몬 슬라이스를 넣어주세요. 허니 민트 캐러멜 라떼 허니 민트 시럽과 캐러멜 시럽이 들어간 우유에 에스프레소를 추가해주세요. 블루베리 민트 레몬 에이드 블루베리 시럽과 민트 시럽에 레몬 주스와 물을 섞어주세요. 바닐라 코코넛 라떼 바닐라 시럽과 코코넛 시럽이 들어간 우유에 에스프레소를 추가해주세요. 아이스 캐러멜 마키아토 캐러멜 시럽이 들어간 우유에 에스프레소를 추가하고 얼음을 넣어주세요. 그린애플 스무디 그린애플 바나나 요거트 얼음을 블렌더에 섞어주세요. 라벤더 레몬 버블티 라벤더 시럽에 레몬 주스와 탄산수를 넣어주세요. 피치 민트 아이스티 피치 시럽과 민트 시럽이 들어간 차에 얼음을 넣어주세요. 로즈마리 레몬 라임 스프라이트 로즈마리 시럽에 레몬 라임 주스와 탄산수를 섞어주세요. 코코넛 바나나 라떼 코코넛 시럽이 들어간 우유에 바나나를 넣고 믹서기로 섞어주세요. 블루베리 코코넛 스무디 블루베리 코코넛 우유 바나나 얼음을 블렌더에 섞어주세요. 블루베리 코코넛 블루베리 코코넛 블루베리 코코넛 감사합니다.